สวัสดีครับ สวัสดีครับ สวัสดีทุกคนครับผม เจอกันอีกแล้วครับ มื้อนี้เจอกันอีกแล้ว สวัสดีอีกทีนึงครับผม มื้อนี้ โอ้ย คิดอยากพ่อแม่พี่น้อง คิดอยากนี่ไหมครับ ตำปลาหมึก ตำคางปลาหมึกใส่ผักก้านจองครับผม โอ้โห เบิ่ง โอ้ย บักพริกแดงๆ แดงๆ คิดอยากน้ำลายแตกยาวๆ พี่น้อง เว้ามาแล้วก็ได้ กับข้าวปุ้นจักหน่อยเนาะพี่น้อง ข้าวปุ้น โอ้ย ข้าวปุ้นเส้นดีดีพี่น้อง นะครับ นี่ครับ ข้าวปุ้น ปุ้นก็เส้นดีครับผม เส้นน้อยๆ เนาะพี่น้องเนาะ มาเด้อพี่น้อง มากินนำกันครับผม มื้อนี้บ่ได้กินลาบครับผม มื้อนี้อยากคิดอยากกินนี่ครับ ตำปลาหมึกใส่ผักก้านจองครับ เอาละ ขออนุญาต มานะครับเด้อ ว้าย ดับกระหายกันพี่น้อง เฮ็ดงานมาเมื่อยๆ คิดพ้อน้ำลายแตกซ่าๆ ออกพี่น้อง ก็เลยกูจัดซะมื้อนี้ มา มาครับ มา พี่น้อง โอ้ มาแล้วครับเด้อ เดี๋ยวเครื่องข้าวปุ้นก็ได้ กูดะ โอ้ย ผัก จุ่มน้ำก่อนนะพี่น้อง เอ้ย เสียงข้าวปุ้นไหม หยิบจั่งใดเด้อพี่น้อง สอนผมนะครับ หยิบข้าวปุ้นเนี่ย เข้ากันนะพี่น้อง ครับ ปื๊ด แนวสดพี่น้องบ้าน สดน้ำไหมพี่น้อง ชิมน้ำก่อน โอ้ย เก็บที่มือไว้เด้อ ตากล้องก็ได้ มาครับเด้อ ปลาเฮ้ย อีกมา ปุ้นเนาะ น้อง ครับ จุบน้ำ น้ำยั่วๆ ครับ ม่วนขึ้นครับ เข้ากันดีพี่น้อง พี่น้อง ขอบคุณครับ เอา ขอบคุณได้นะครับ กันที่ตำใส่น้ำกับกันกับข้าวปุ้นมันเส้นมุนครับ เส้นมันหน่อย ปุ้นมันก็แซ่บแบบนี้เนาะ คุณ โอ้โห ปื๊ด เส้นยาวคักแท้ ม่วนใส่กันครับ ม่วนใส่กับปลาหมึก อยากกินสมอยากครับพี่น้อง เผ็ดดีๆ นะพี่น้อง กางปลาหมึกพี่น้อง ผักมันลวกล้วนบ่พี่น้อง ตับตอนน้อยบ่ โอ้ ครับ ซั่วน้ำครับ จุบน้ำ คิดอยากหลายมื้อแล้วพี่น้อง ไม่มีเวลาให้กินนักเดียว วันนี้ได้โอกาส ไปจัดเลยพี่น้อง แซ่บ ปุ่นแซ่โดนบ่ได้พี่น้อง เปื่อยเบิด โอ้ เผ็ด จ้ำใส่บักกอกพี่น้อง หอมเลย ชุบน้ำเลย อยากพี่น้องเอ้ย ดูอ่อนพี่น้อง อ่อนหมด โอ้ กินแค่นี้นะพี่น้อง น้ำน้อยเบิด ผมหั่นน้อยเบิดครับ ก็เลยไปลวกน้ำแล้วแห้งน้อยบัดนี้ ผิดพลาด แล้วก็แซ่บอยู่ครับ เอา เนี่ยกับพวกเงือพี่น้อง แซ่บกว่าแซ่บ แซ่บ แซ่บพี่น้อง โอ้ย เบิดก่อนนะ น้อย พอดีพองามพี่น้อง เอาละพี่น้อง บาดนี้ คลิปนี้ขอจบลงเพียงแค่นี้ครับ มื้อนี้ก่อนลาก่อนจากไป เจอเมนูเผ็ดๆ โอ้ ส่วงพี่น้อง ส่วงครับ ตาแจ้งเลยครับ ตำปลาหมึก ใส่ผักกาดจอง อุ้ย เข้าท่าพี่น้อง ตำเผ็ดๆ พุ้นน่ะ ทั้งเหงื่อทั้งหยังพุ้นครับ นี่ ปากผมนี่ ฮ้อนวืดๆ ครับพี่น้อง ก็สำหรับคลิปนี้ก็ขอจบลงเพียงแค่นี้ ก็ขอขอบคุณพ่อแม่พี่น้องทุกผู้ทุกคนที่เข้ามาเบิ่ง ที่เข้ามารับชมรับเบิ่ง ที่เข้ามาติดตาม ที่เข้ามากดซับสไครบ์ กดไลค์ กดแชร์ ทุกสิ่งทุกอย่างในช่องผม ขอให้พ่อแม่พี่น้องสุขภาพร่างกายแข็งแรง ร่ำๆ รวยๆ ทุกผู้ทุกคนนะครับ ขอบคุณครับ ขอบคุณครับ